హే ఫుడీస్, ఎలా ఉన్నారు? ఈ వీకెండ్ స్పెషల్ మన గద్వాల్లో ఒక కొత్త రెస్టారెంట్ని అయితే ఎక్స్ప్లోర్ చేస్తున్నాం. ఆ రెస్టారెంట్ ఏంటో తెలుసా? అది కూడా మనకు రీసెంట్గా ఓపెన్ అవ్వడం జరిగింది. ఆ రెస్టారెంటేనండి బ్యాంబో రెస్టారెంట్. ఇది మన గద్వాల్లో శ్రీనివాస థియేటర్కి ఆపోజిట్లో అయితే ఓపెన్ అవ్వడం జరిగింది. మనలాంటి ఫుడీస్కి ఏదైనా కొత్త రెస్టారెంట్ కనిపిస్తే వదిలే ప్రసక్తి ఉండదు. అందుకే మేము వెంటనే ఇక్కడ ఓపెన్ అయిన నెక్స్ట్ డేనే వాలిపోయాం మన ఫుడీస్తో. సో మాతో పాటు మీరు కూడా లోపల రెస్టారెంట్ ఎలా ఉందో చూసేయండి. అలాగే ఫుడ్ ఎలా ఉందో మేమైతే మీకు రివ్యూ చేస్తాం. మీరు కూడా మీ ఫ్యామిలీస్తో డెఫినెట్గా ఆర్ ఫ్రెండ్స్తో డెఫినెట్గా అయితే ట్రై చేసి చూడండి. రెస్టారెంట్ అయితే చూడడానికి చాలా అంటే చాలా బాగుంది ఫ్రెండ్స్. వెదురు బొంగులతో అయితే చాలా బాగా డిజైన్ చేశారు. సో ఫుడీ సెక్షన్స్ అన్నీ ఇలా ఉంటాయి కింద. సో లైక్ మన మండీ టైప్లో ఎలా అయితే ఉంటాయో సెక్షన్ కింద అయితే అలాగే ఉన్నాయి. మనకు పెద్ద చైర్స్ లాంటివి లేవు, కానీ ఇలా మండీ సెక్షన్ టైప్లో అయితే ఉంటుంది. అలాగే మనకు అబోవ్ సెక్షన్ అంటే పైన కూడా కొన్ని సెక్షన్స్ ఏర్పాటు చేయడం జరిగింది. అవి కూడా ఎలా ఉన్నాయో చూసేయండి ఇక్కడ. సో ఇవన్నీ వెదురు బొంగులతో చేశారు కాబట్టి చూడడానికి కొత్తగా చాలా బాగా అనిపిస్తుంది. సో ఇలాంటి రెస్టారెంట్ని మేము ఎక్స్ప్లోర్ చేయడం ఫస్ట్ టైం, అండ్ ఇలాంటి రెస్టారెంట్కి రావడం కూడా ఫస్ట్ టైమే. సో మాకైతే ఒక కొత్త ఫీలింగ్ అయితే కనిపిస్తుంది మాకు. సో మీరు ఎప్పుడైనా ఇలాంటి రెస్టారెంట్లో ట్రై చేశారా? ట్రై చేసి ఉంటే ఎక్కడ ట్రై చేశారు అనేది కింద కామెంట్ సెక్షన్లో అయితే చెప్పేసేయండి. సో నెక్స్ట్ వచ్చేసి ఇక్కడైతే ఫుడ్ ఐటమ్స్కి మెనూ అయితే ఉంది. సో ఆ మెనూని అయితే మీకు చూపిస్తున్నాను. సో వీళ్ళ దగ్గర వచ్చేసి వెరైటీస్ ఆఫ్ ఐటమ్స్ అయితే అవైలబుల్గా ఉన్నాయి. చూడండి ఇక్కడ బిర్యానీ అని, మండీ అని, అండ్ చికెన్ మండీ, మటన్ మండీ, అండ్ బిర్యానీలో డిఫరెంట్ ఐటమ్స్, అండ్ బటర్ నాన్స్, అండ్ గ్రేవీ ఐటమ్స్, తందూరి ఐటమ్స్ చాలా అవైలబుల్గా ఉన్నాయి. సో వాటి కాస్ట్ కూడా ఇక్కడ కనిపిస్తుంది, మీరైతే చూసేసేయండి. సో చూడడమే కాదు, మీరు ఫ్రీగా ఉంటే డెఫినెట్గా వచ్చి ట్రై చేసి చూడండి. ఎలా ఉందో మన కామెంట్ సెక్షన్లో అందరికీ, ఫాలోవర్స్ అందరికీ మీ ఎక్స్పీరియన్స్ని అయితే షేర్ చేసుకోండి. యాక్చువల్లీ రెస్టారెంట్ ఓపెన్ అయ్యి 1 డేనే అయిందండి. మేము సెకండ్ డేనే ఎక్స్ప్లోర్ చేస్తున్నాం ఇక్కడ. సో ముందుగానే వాళ్ళు చెప్పారు, సార్ ఎక్కువ ఐటమ్స్ అయితే లేవు, లిమిటెడ్ ఐటమ్స్ ఉన్నాయి, లైక్ మండి, బిర్యానీ టైప్స్, తర్వాత కొన్ని బటర్ నాన్ టైప్స్ ఉన్నాయని అన్నారు. బట్ అప్పటికే చాలా లేట్ అయిపోయింది, మాకు లంచ్ టైం కూడా ఎక్కువ అయిపోయింది అని చెప్పేసి మా ఫుడీస్ ఆగలేక ఫస్ట్ అయితే చికెన్ బిర్యానీ అయితే ఆర్డర్ చేసాం, 2 ఫ్యామిలీ ప్యాక్స్. ఈచ్ వన్ వచ్చేసి కాస్ట్ వచ్చేసి 600 రూపీస్. సో మీరైతే ఇక్కడ చూడండి బిర్యానీ ఎంత క్వాంటిటీతో వచ్చింది అనేది. ఒక ఫ్యామిలీ ప్యాక్ వచ్చేసి 3 to 4 పీపుల్కి అయితే సఫిషియెంట్గా అయితే సరిపోతుంది గైజ్. సో మేమైతే ఇక్కడ 2 ఆర్డర్ చేసుకున్నాం మరి. సో ఆ బిర్యానీలోకి ఒక 3 లెగ్ పీసెస్ ఇవ్వడం జరిగింది. అలాగే మనకు ఇలా ఎగ్స్ అయితే ఇవ్వడం జరిగింది. సో ఈ ఎగ్స్ వచ్చేసి హాఫ్ కట్ చేసిన ఎగ్స్ అండి, ఒక 2 ఎగ్స్ అయితే ఇచ్చాడు. అలా బేరర్ బిర్యానీ సర్వ్ చేస్తూ ఉంటే మా ఫుడీస్ అంతా కలిసి ఆ టైంలో మంచి జోక్స్ వేస్తూ ఫన్నీగా అయితే సాగిపోయింది. సో బిర్యానీ అయితే ఇక్కడ సర్వ్ చేస్తున్నాడు, మీరైతే చూడొచ్చు. ఇక్కడ ఎక్కువ ఐటమ్స్ కూడా అవైలబుల్గా అయితే లేవండి, ఎందుకంటే నిన్ననే రెస్టారెంట్ అనేది ఓపెన్ అయింది ఇక్కడ. సో మేము కూడా బిర్యానీతో అయితే అడ్జస్ట్ అవుతున్నాం ఫస్ట్ సెకండ్ డే అని చెప్పేసి. సో రెస్టారెంట్ అంతా కొత్తగా ఉంది, వెరైటీగా మంచిగా పెట్టేశాడని అనుకున్నాం. సో టేస్ట్ కూడా అదే రేంజ్లో ఎక్స్పెక్ట్ చేసాం, బట్ మరి అంత ఎక్స్పెక్ట్ చేసిన ఆ రేంజ్లో లేదు, కానీ బట్ అడ్జస్ట్ అవ్వచ్చు. అలా మంచిగా బిర్యానీ లాగించేస్తూ ముచ్చట్లు చెప్తూ ఉండగానే మా బీర్ బావకి ఇదిగో ఇక్కడ కనిపిస్తున్నాడే, వీడికి వాళ్ళ ఆఫీస్ నుంచి టీమ్ కాల్ రావడంతో త్వరగా తినేసి స్పీడ్గా వెళ్ళడం అయితే జరిగిపోయింది. ఒక డిఫరెంట్ ఎక్స్పీరియన్స్ కావాలనుకుంటే మాత్రం డెఫినెట్గా అయితే ట్రై చేయండి. సో ఫ్యామిలీ కానీ ఫ్రెండ్స్తో కానీ. సో రెస్టారెంట్ అయితే చూడడానికి చాలా బాగుంది, అండ్ టేస్ట్ కూడా చెప్పాను కదా యావరేజ్గా ఉంది. బట్ వేరే ఐటమ్స్ వస్తే వాటిని ట్రై చేయండి. మేము మళ్ళీ ఇంకోసారి అయితే ఎక్స్ప్లోర్ చేస్తాం, డిఫరెంట్ ఐటమ్స్ మీ ముందుకైతే తీసుకొస్తాం మంచి రివ్యూస్తో. సో అప్పుడు ట్రై చేయండి. రెస్టారెంట్ లొకేషన్ డీటెయిల్స్ వచ్చేసి మన వీడియో డిస్క్రిప్షన్లో అయితే మెన్షన్ చేస్తాను, మీరైతే అక్కడికి వెళ్ళి చెక్ చేయండి. అలాగే మీరు ఎవరైనా ట్రై చేసి ఉంటే ఎలా ఉంది, మీరు ట్రై చేసిన ఐటమ్స్ ఏంటివి అనేది కింద కామెంట్ సెక్షన్లో అయితే కామెంట్ చేయండి ఫ్రెండ్స్.
సో అలా తొందరగా తినేసి వెళ్ళిపోవడం జరిగింది. మా ఫ్రెండ్కి టీమ్ లీడ్ కాల్ రావడంతో. అండ్ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. సో మీ ముందుకి ఇంకా మంచి మంచి వీడియోస్ అయితే ఎక్స్ప్లోర్ చేస్తూ తీసుకొస్తాం. సో మీరు కూడా ట్రై చేయండి ఎలా ఉందనేది. సో అంటిల్ సీ యూ గైస్, బాయ్ బాయ్, టేక్ కేర్.